이맘때가 되면 기침을 달고 사시는 분들 있으시죠? 기침 뚝 멎는 응급 혈자리 지금 공개합니다. 한의학에서는 오장육부 전체를 손발과 이어져 있는 기능으로 보기 때문에 여기를 수태음, 폐경락의 시작 지점이 여기거든요. 장부터 폐를 잇는 11개의 혈자리를 뜻하는 수태음 폐경. 바로 이곳이 호흡기 건강을 주관하는 곳이라는데요. 요 뼈랑 여기 사이에 요 가운데 이렇게 하면 근육이 잡혀요. 가운데를 이렇게 엄지로 눌러서 주면 좋죠. 여기서 폐가 여기 있으니까 팔목도 이렇게 흔들어요. 자, 주고 그다음에 타고 또 올라가서 여기 요 사이 이렇게 해주고 그러면 가슴샘을 잘 풀어주고 기침에 효과가 좋습니다. 어느덧 점심시간이 찾아왔습니다. 오늘 메뉴는요. 애기게 요 선식만 드시는 거예요? 뭐라거나 산책을 진료 중에 대개는 먹어요. 그래야 진료 마치고 바로 가야 할 곳은 바로 맨발 산책길입니다. 점심시간을 활용해 근처 공원을 걷고 있다는데요. 그런데 아침부터 운동을 잔뜩 한 탓인지 벤치에 앉는 김삼태 한의사. 편안해도 너무 편안해 보이십니다. 주무시는 것 같은데. 숨쉬기 운동하고 있습니다. 숨쉬기 운동이요? 저도 맨날 하는 건데요. 그러고 보니 입은 굳게 다물고 열심히 코로 숨을 쉬고 있는데 이유가 있을까요? 일단 코로 숨 쉬면 숨을 쉴 수 있는 호흡근 자체가 더 많이 다양하겠으니까 여기 머리 뒷에서부터 목, 그다음에 갈비뼈 아래에서 골반 아래까지 동시에 크게 넓어지니까 공기 들어가는 양이 한 번에 20% 이상 커지고 그래서 힘도 강해지는 거지. 폐결핵을 이겨낸 닥터의 한 수. 맨발 걷기와 진또차, 폐기능 살리는 1분 운동법과 호흡근을 강화하는 코스까지 꼭 기억하셔서 튼튼한 폐 만들어 보자고요. 건강한 몸 쓰는 습관이 건강한 몸을 만듭니다. 건강한 몸으로 한번 겨울을 이겨보시죠.